हाय फ्रेंड्स, मैं हूं अली खान। आप देख रहे हैं अली खान के आर के चैनल। जो भी पहला बार अपना ఛానల్ का है प्लीज़ सब्सक्రైబ్ करने का। ఫ్రెండ్స్, నేను మీ అలీ ఖాన్, మీరు చూస్తున్నారు అలీ ఖాన్ కే ఆర్కే ఛానల్. ఫస్ట్ టైం మన ఛానల్కి వచ్చినప్పుడు ప్లీజ్ సబ్స్క్రైబ్ చేయండి బ్రదర్. ఫ్రెండ్స్, మీరు చూసే వీడియో వచ్చేటప్పటికి మనకు ఇది నార్త్ ఇండియా నుంచి ఉందండి. SHK గోట్ ఫార్మ్ అజ్మీర్ కబీర్ నగర్ లోహాగర్ హైవే నుంచి ఉంది. అది హైవే రోడ్ అజ్మీర్ రాజస్థాన్ నుంచి ఉంది. ఇక్కడ మనకు లైవ్ వెయిట్లో పొట్టేళ్ళు, గొర్రెలు, అలాగే మేకలు, మేకపోతులు అనేటివి అందిస్తున్నారు. అలాగే మేకల జాతివి సిరోహి, అజ్మీరీ, గుజ్రీ, సోజాత్, బీటెల్, బార్బరీ, తోతాపరి, కోటా వంటి జాతులు అనేటివి అందిస్తున్నారు. ఇవి మాంసం కోసంగా అలాగే ఫార్మింగ్ కోసంగా పిల్లలు, పెద్దవి, మేకపోతులు అనేటివి అన్నీ అందిస్తున్నారు. ఆల్ టైప్ మేకలు అనేటివి అందిస్తున్నారు. అలాగే పొట్టేళ్ళు, గొర్రెల విషయానికి వచ్చేటప్పటికి ఇక్కడ ఏదైతే మీరు చూస్తున్నారో గొర్రెలు కానీ పొట్టేళ్ళు కానివ్వండి, సో ఇవి వచ్చేటప్పటికి మనకు లైవ్ వెయిట్లో మాంసం రూపంలో అందిస్తున్నారండి. సో ఇంట్రెస్ట్ ఉన్న పర్సన్ బ్రదర్ నెంబర్ మీకు కనిపిస్తూ ఉంది, టైటిల్ దగ్గర ఉంది, స్క్రీన్ మీద ఉంది. ఆ నెంబర్కి మీరు కాల్ చేయండి. సో లైవ్ వెయిట్ వేసే విధానం ఆయన ఎప్పుడు వేస్తున్నారు, ఎర్లీ మార్నింగ్ వేస్తున్నారా లేదా సాయంత్రం వేస్తున్నారా, ఈ రకంగా డీటెయిల్స్ మొత్తం కనుక్కునేసి మీరు ఒకసారి వెళ్తే మంచిది. సో వీడియోలో మీకు మేకలు మొత్తం 7 నిమిషాల వీడియో ఉంది. మేకలు, గొర్రెలు రెండు చూపించడానికి ట్రై చేస్తున్నాం. సో మాంసం కోసంగా ఏదైతే ధర ఉందో దాని ధర అయితే చెప్పున్నారు. ఫార్మింగ్ కోసం ఏవైతే ఉన్నాయో వాటి ధర ఆయన చెప్పలేదు. మీకు కాల్ చేయండి ఆయనకి, ఆయన మీకు వివరిస్తారు క్లీన్గా మొత్తం ఒకసారి. సో మేకల జాతి వచ్చేటప్పటికి సిరోహి ఉంది, అజ్మీర్ ఉంది, గుజ్రీ ఉంది, సోజాత్, బీటెల్, బార్బరీ, తోతాపరి, కోటా వంటి జాతులు అనేటివి మన బ్రదర్ దగ్గర అందుబాటులో ఉన్నాయి. రాజస్థాన్ అండి, ఇవి నార్త్ ఇండియా నుంచి ఉన్నాయి. సో ముందుగా మీరు వెళ్లే ముందే అన్ని డీటెయిల్స్ ఒకసారి మాట్లాడుకునేసి వెళితే మంచిది. SHK గోట్ ఫార్మ్ అజ్మీర్ కబీర్ నగర్ లోహాగర్ హైవే రోడ్ అజ్మీర్ రాజస్థాన్ నుంచి ఈ షీప్ ఫార్మ్ అనేది ఉంది. సో ఇక్కడ లైవ్ వెయిట్ వచ్చేటప్పటికి గొర్రెల గురించి అండి, ఇవి గొర్రెలు, పొట్టేళ్ల గురించి, ఇది మాంసం కోసంగా 210 నుంచి 220 రూపాయల వరకు కేజీ అనేది ఉంది మాంసం కోసంగా. ఈ సిరోహి మేకల జాతివి పెంచడానికి పిల్లలు అనేటివి, వాటి ధరలు అనేటివి వేరే రకంగా ఉన్నాయి. ఆ ధరలు సీజన్ వారీగా మారుతున్నాయినా, అందుకనేసి మనం క్లీన్గా చెప్పలేకున్నాం. కాల్ చేస్తే డైరెక్ట్గా నేనే మాట్లాడతాననేసి బ్రదర్ మనకు తెలియజేస్తున్నారు. ఇంట్రెస్ట్ ఉన్న పర్సన్ బ్రదర్ కాల్ చేయండి. ఆ మేకల వీడియో అడవిలో తిరిగేటప్పుడు ఫామ్లో ఉండేటివి మొత్తం ఇంకా కంటిన్యూగా వస్తున్నాయి 7 నిమిషాల్లో, ఒకసారి చెక్ చేయవచ్చు. ఇంట్రెస్ట్ ఉన్న పర్సన్స్ కాల్ చేయండి. ఇది రాజస్థాన్ నుంచి ఉంది. కేజీ 210 రూపాయలు, 220, 210, 220 రూపీస్ పర్ కేజీ. షీప్స్ అండి, మీట్ పర్పస్ కోసంగా ఇస్తున్నారు. ఈ మేకలు, మేకపోతులు కూడా మాంసం కోసంగా ఉన్నాయి. సిరోహి జాతికి సంబంధించినవి, కోట, ఇవన్నీ మాంసం కోసంగా కూడా ఉన్నాయి. మేక జాతికి సంబంధించింది అయితే ఆయన రివీల్ చేయలేదు. మీరు కాంటాక్ట్ చేస్తే నేను మాట్లాడతాననేసి చెప్పినారు. సో ఇంట్రెస్ట్ ఉన్న పర్సన్స్ కాల్ చేయండి. ఐ హోప్ మీకు వీడియో నచ్చిందనేసి ఆశిస్తున్నాను. థ్యాంక్ యూ అండి.